아, 괜히 예슬이만 욕먹게 생겼잖아. 가만. 일일 수업 펑크만 안 내면 되는 거 아닌가? 누가 하든 상관없는 거고. 아이씨. 깁스한 것도 뻥이었어? 다친 것도? 장훈아, 너 어린이 범죄 예방 교육 해본 적 있지? 걱정하지 마십시오. 준비하고 바로 가겠습니다. 야, 너 보소 썼어? 아우, 저건 뭐 쟤네 아빠 뭐 경찰청장이야? 지 맘대로 하죠. 안 그래도 갑자기 창간 수업이 취소돼서 어머님들 항의가 많았는데 다행이에요. 훈구 어머님이랑은 잘 아는 사이신가 봐요? 풍문문 카페 회원이고요. 제가 회장입니다. 회원님도 어려울 때 도와드려야죠. 근데 수업은 어디서 하죠? 이쪽 교실이에요. 참, 인형탈 같은 건 안 가져오셨죠? 아이들이 탈 때문에 집중을 못 하거든요. 선배님! 저 왔습니다. 자, 다음은 나쁜 사람을 만났을 때 어떻게 할지 알아보는 시간이에요. 자, 나쁜 사람을 만났을 때 어떻게 구별할 수 있을까요? 뭐라고? 괴물처럼 생겼어요. 눈이 쭉 찢어졌어요. 내가 카페 회장 하나는 잘 추천한 것 같지? 회원이 펑크낸 수업도 대신해주고. 그니까요. 누구처럼 잔머리 굴릴 염려도 없고. 윤지야, 내가 할 소리는 아니지만 사람 일은 모르는 거야. 누가 알아? 지금 딴 쪽으로 잔머리 굴리고 있을지? 그날 차정아는 훈구 엄마랑 같이 있었어. 그걸 숨기려고 교통사고라는 연막 작전을 쓴 거고. 확실한 물증만 잡으면 끝인데. 훈구 어머니, 못 오실 줄 알았는데. 선생님, 일일 수업 지금이라도 제가... 수업 이미 진행 중이에요. 네? 자, 이제 나쁜 사람이 여러분을 납치하려고 합니다. 어떻게 할까요? 꼬마야, 아저씨가 맛있는 거 사줄 테니까 같이 가자. 경찰 아저씨한테 도와달라고 해요. 소리 지르면서 도망쳐요. 나쁜 놈은 때리면 돼요. 나쁜 놈 죽여라!